มันยังบ่ตายเนาะ ยังไง มันมาอีกตัวหนึ่งอีก ยังถืกกันพี่น้อง โอ้ มันยังบ่ทันตาย ถืกแฮงเนาะ เอากราบทักทายสบายดีเบิดหมู่สุผู้สุคนเนาะ ยินดีต้อนรับสู่ช่องบ่าวนดเดินป่า สำหรับมื้อนี้บ่าวนดก็ได้เข้าป่าคือเก่า พยายามแฮวเนาะ ยามแฮวน้อยแล้วก็แฮวใหญ่ เบิ่งเทิงหั่น ตอนนี้ข้อยก็อยู่แฮวแล้วเนาะ หากะถ่ายคลิปฮอดมาฮอดแฮว นี่ บ่ฮู้ว่าหมานหรือบ่ก็ยังบ่ทันฮู้เนาะ แต่ว่าสามารถรับชมรับเบิ่งแบบยาวๆเลยพี่น้อง ไปเบิ่งกันเลย อันนี้จะแม่นแฮวน้อย แฮวที่ข้อยเฮ็ดใส่หนูเนาะตัวนี้ ตอนนี้ก็มาสองคนคือเก่า มากับบ่าวภูมิ มันลันอยู่เทิงพุ้นนะ ลันซื่อๆ ซั่นดอก โอ้ย โอ้ย นี่ ยังแต่ตีนมันนี่ มันขาดจาก โอ้ นี่ ตีนหนูมันขาด ห้ามื้อแล้วบ่ได้ขึ้นไปยามนะ บ่เห็นมันถืกนะพี่น้อง แต่ว่าข้อยจะไปถ่ายเบิ่งบ่อนใดมันถืก ข้อยก็ถ่าย บรรยากาศยามเช้าเนาะพี่น้อง มันลันซื่อๆ นี่ สี่ห้าหลัง ตัวนี้ก็ลัน โอ้ ถืกแล้วหั่นพี่น้อง นี่ หนูพุกนะ โอ้ หากับตัวเดียวนี่มันถืก เมื่อยตายย่างขึ้นมา นี่ ยังถืกกันพี่น้อง โอ้ มันยังบ่ทันตายพี่น้อง อันน่ะ ยังบ่ทันตาย โอ้ นี่นี่ ยังบ่ทันตายพี่น้องเอ้ย ตัวยังวะ โอ้ สิตายแล้ว นี่ ลักษณะโตเม่นเนาะตัวนี้ แต่ว่าบ่แม่นโตเม่นตัวนี้ โอ้ ตัวนี้มันกัดจนขาดเนาะครับ ว่ามันถืก นี่พี่น้อง จักโตหยัง ยังบ่ตายเนาะ กัดได้แมงอันนี้ นี่ บ่อนมันถืก มันกัดไม้ตัวนี้ ถ้ามันบ่กัดมันยังค้างอยู่นี่เลยนะพี่น้อง ประมาณสิแม่นเมื่อคืนนี้มันถืกนะ มันก็ยังบ่ทันตายใหม่ๆ มันหายเลย สัตว์ตัวนี้ ก็ลองเอาลงเบิ่งอันคันแฮ้วเป็นจั่งใดวะพี่น้อง นี่ นี่ โอ้ นี่ สองโตแล้วกับตัวนี้ ไปคนเดียวเนี่ยค่อนข้างเนี่ยเย็นเนาะ หนาว น้ำหมอกมันลงเต็มเนาะ อยู่ภู ตกกะแตถืกพี่น้อง นี่ ถืกแบบมันมัดตีนเลยนี่ ลูกมัน ลูกกะแตเนาะพี่น้อง ก็หอกพบเมื่อกี้ไม่ได้ยิงเนาะ ตัวน้อยยัง มันถืก มาฮอดที่พักแล้วพี่น้อง โอ้ เปียกเบิดเลย นี่พี่น้อง สามโต ตัวมันถืกแฮ้วเนาะ มันก็ไปเสียลมพัดแฮงเนาะพี่น้อง ก็ค่อยจะไปยามต่อแฮ้วใหญ่อีก ขนาดบ่าวภูมา ลาวก็มาดังไฟมันอยู่นี่มาเฮ็ดกิน ตอนนี้ข้อยก็ไปยามแฮ้วแล้ว แต่ว่าค่อยไปเนาะ จอบเบิ่งนกหนูอีกจักมีเนาะ อนนี้ข้อยก็ได้ยามแห้วสุดเป็นที่เรียบร้อยแล้วพี่น้อง แต่ว่าข้อยจะกลับคืนอีก หาบ่อนอันที่อยู่หั่น บ่อนเถียงหั่น บ่อนพัก บ่อนเฮ็ดกินหั่นแหละ ข้อยจะกลับไปหาบ่าวภูมิเลย เพราะว่าบ่มีหยังถือแข้วเนาะ ได้ยินกันเล่นเลยพี่น้อง ตัวเดียว มันกำลังดังไฟนะ เฮ็ดกิน เมื่อยแฮงเลย บ่มีหยังเลยพี่น้อง ขั่วหนูเนาะพี่น้อง ใกล้สุกแล้วพี่น้องเอ้ย สุกแล้วพี่น้องเอ้ย เตรียมกินข้าวแล้วบัดนี้ แต่ว่าเราจะกินในหม้อนี้เลย บ่มีถ้วยนะพี่น้องเอ้ย นี่ กิน นี่ ตอนนี้เราก็มาเบิ่งอันหมูป่าของหมอภูมิมันถืกเมื่อกี้เนาะ แห้วเบิ่งพุ้น แห้วข้อยสี่คนเนาะพี่น้อง เรามาไว้อยู่นี่เนาะ จะเบิ่งนี่ ยังตัวเป็นๆอยู่ ยังบ่ทันตายนะพี่น้อง แต่ว่าเรามัดตีนมัดมือแล้วพี่น้อง นี่ ข้อยคิดว่าเราโตะเนาะเมื่อกี้เนาะ โอ้ย ตัวน้อยนะพี่น้องเอ้ย ข้อยคิดว่าเราโตะ ข้อยก็บ่อยากเชื่อแน่บางอย่างเนาะ เพราะว่ามันไกลอยู่หั่น ข้อยเฮ็ดกินเมื่อกี้เนาะพี่น้อง นี่ มันก็บ่ใหญ่ปานใดเนาะ เฮ็ดจั่งใดล่ะบัดนี้ โอ้ พุ้น ต่อนี่มันมากัดกินบ่อน ไปจัดเลย ข้อยบ่ได้ถ่ายเนาะ ข้อยเบิ่งข้อยไปยามหั่นบ่มานเนาะพี่น้อง เบิ่งนี่ เบิ่งเรามันยามเบิ่งนี่นี่มาน เบิ่งพวกข้อยสี่คนขึ้นมาเฮ็ด ลูกหมูป่าเนาะ มันอาจจะง่ายบ่ไกลเจ้า บ่อนมันถืกแล้วว่าไกลเนาะ อยู่พุ้น เรามาขึ้นมานี่เลย ว่าสิเมือทางนี้ ตอนเรามา มาทางนั้นเนาะ นี่ก็สิเมือทางนี้เลย ต่อมันมากินเนาะ มากัดกิน ประมาณ 10 ปลายโลนะพี่น้องเอ้ย นี่ มันยังบ่ตายเนาะ ไป กระเทินเนาะ ยังไง โอ้ พี่น้องนี่ ตัวนู้นถืกอีกนะพี่น้อง ตัวนี้เขาบ่เห็น มาตอนเช้าเมื่อกี้ ไอ้ข่าย บนจิก นี่พี่น้องเอ้ย มาตอนเช้านี่บ่เห็นเนาะ ตายแล้ว ตอนกลับนี่มาเห็น โอ้ ตาย นกบังนกหญ้าเอาไป ตอนมาอีกตัวหนึ่งอีกมาแล้ว เป็นยาตัวหนึ่งตอนเช้า ตีกับหนูอีกตอนเช้า เอา สำหรับคลิปนี้ก็สิจบลงเพียงเท่านี้แหละพี่น้อง อย่าลืมฝากกดไลค์กดแชร์ และกดติดตาม เพื่อเป็นกำลังใจคอยเฮ็ดคลิปต่อไปเด้อพี่น้อง